건강 관련 소식입니다. 천식이라고 하면 기침병 정도로 알고 계신 분들 많으신데 매우 위험할 수 있습니다. 당장 숨이 멎을까 공포 속에서 하루하루를 버텨내는 중증 천식 환자들이 있습니다. 최은미 기자가 만나봤습니다. 침대 머리맡에 빼곡한 약들. 잠깐 앉아있는 순간에도 기침이 끊이지 않습니다. 조금만 움직임이 있어도 숨이 확 차올라요. 그럴 때는 숨이 하나도 안 쉬어져요. 들숨 날숨 하나도 안 되고 그냥 이렇게 상태에서 멈춰요. 그러면 이제 막 눈이 돌아가고 막 그래요. 밤이 되면 더 끔찍합니다. 막 토할 때까지 기침을 해요. 그럼 먹은 거 다 소용없이 약도 다 나오는 거고. 그걸 꼬박 2주 동안 했어요. 20살 이내 씨는 첫 돌도 되기 전부터 중증 천식을 알았습니다. 뛸 수가 없으니 그냥 놓쳐서 지각하는 것도 일쓰고 갑자기 너무 힘들어서 호흡곤란이 와서 중요한 일을 하지 못하고 캔슬한 적도 꽤 있고. 중증 천식은 염증을 일으키는 백혈구의 일종인 호산구가 과도하게 증식하며 숨이 끊어질 듯한 호흡곤란이 유발되는 질환입니다. 우리가 장난으로 이렇게 목 졸르는 장난치잖아요. 그때 숨 막히는데 천식 환자들은 기관지마다 누군가 이렇게 쥐어짜고 있는 거예요. 그러니까 심한 경우는 사망까지 하죠. 중증 난치성 질환이지만 일반 천식과 똑같이 분류되며 약제비를 90% 지원받을 수 있는 산정특례를 적용받지 못합니다. 유일한 치료제는 1년에 1,000만 원의 투약 비용을 부담해야 합니다. 이를 약물고 그냥 애 됐고 그냥 집에 가서 죽자 그러고 왔어요. 이놈의 병원비 지겨워 죽겠다. 몇 천이에요, 몇 천. 대부분 환자가 당뇨 같은 부작용에도 스테로이드에 의존해 연명하고 있습니다. 환자를 치료하려고 주는 약이 환자들에게는 오히려 더 안 좋은 영향을 초래하는 이런 비극적인 상황을. 국내 천식 환자는 100만 명. 이들 중 10%는 중증 천식 환자로 추정되고 매년 2,000명씩 호흡곤란을 앓다 생을 마감합니다. MBN 뉴스 최은미입니다.